안녕하세요. 해수의 직관타로입니다. 오늘은 조금 참신한 주제 아닌 주제로 왔습니다. 뭐냐면 우리가 질문이 좀 뚜렷하지 않을 때가 있잖아요. 그래서 내가 뭘 궁금하긴 궁금한 것 같은데 정확히 어떤 게 궁금한지 잘 모르겠다. 이럴 경우에 어떻게 하면 좋을까 이렇게 생각하다가 그냥 직관으로 질문을 만들어내기로 했어요. 그래서 여기서부터 1번, 2번, 3번, 4번이고요. 골라주시면 각각의 선택지마다 제가 즉흥적으로 떠오르는 질문을 던져서 타로 카드로 해답을 찾아보도록 하겠습니다. 1번 고르신 분들, 1번 고르신 분들은 내 무의식에는 뭐가 들어있을까가 질문으로 떠올랐습니다. 나의 무의식에는 뭐가 들어있을까? 이게 나온 대로 질문을 이렇게 한 거거든요. 근데 문장 구성이 좀 특이하네요. 뭐가 들어있을까라니. 네. 나온 카드 보니까 일단은 이제 여러분들 스스로가 무의식적으로 내가 좀 더 수행이 필요하다. 내가 좀 더 익혀야 된다. 이런 부분들을 알고 계신다고 나왔어요. 네. 겸손하고 굉장히 자기 개발과 진취성 이런 부분들도 엿보입니다. 여러분들 스스로가 자기 자신에 대해서도 굉장히 아끼고 사랑하는 마음도 많으신 것 같고요. 또 어떤 궁극적인 해답을 자신이 스스로 찾아갈 수 있다고 믿는 어떤 자기 효능감이라고 해야 될까요? 그런 부분들도 굉장히 잘 형성되어 있으신 멋진 분으로 보이세요. 그래서 궁극적으로 근데 여러분들께서 무의식에서 이런 부분들을 이제 깨닫는 어떤 과정이 어떤 목표를 향해 가느냐 이게 좀 궁금하실 수가 있잖아요. 그 목표는 이타적인 마음입니다. 산 꼭대기에 이제 걸려있는 태양처럼 멀리 멀리 이렇게까지 따뜻한 에너지를 온기를 이렇게 베풀 수 있는 그런 내가 타인에게 그리고 이제 뭐 자연이나 동물, 식물도 될 수 있어요. 주변의 여러 가지 환경적인 그런 요소에 내가 정말 좋은 영향을 미치고 싶다. 나는 따뜻한 온기. 정말 우리 식물이 햇빛을 받으면 굉장히 싱싱해지잖아요. 그런 원리처럼 내가 정말 좋은 에너지원으로 다가가고 싶다. 이런 마음씨가 엿보입니다. 굉장히 멋지시네요. 정말로. 그리고 여러분들께서는 어쨌든 여기에 이제 직접적으로 나오지는 않았지만은, 행간의 의미의 겸손이 보이세요. 겸손이라고 하는 거는 고도의 어떤, 경지라고 저는 생각합니다. 우리가 자신이 어떤 지식이 있거나 능력이 있거나 이런 부분들을 알아차리기는 어렵지 않아요. 그렇지만은 그럼에도 불구하고 내가 거기에서 고개를 숙이고 벼가 익으면 고개를 숙이듯이 그렇게 숙이고 자신이 이제 겸허하게 이렇게 내려놓으면서 내가 정말로 모든 것을 다 아느냐 그렇지 않다 나는 사실은 모르는 거다 이렇게 암과 모름의 어떤 관계조차도 나중에 불분명해지면서 결과적으로는 이렇게 나의 어떤 이렇게 보면은 공허하고 텅 빈 마음을 다시 한번 돌아보며 거기에서 또 한편으로는 아이러니컬하게도 굉장히 충만한 어떤 나의 마음과 영혼을 느낄 수 있는 그런 경지가 겸허함이거든요. 그렇기 때문에 겸손과 겸허함이 보이는 여러분들은 정말로 무한한 어떤 가능성과 내면의 그릇이 크신 분으로 보이세요. 네. 여러분들이 정말 가장 많이 원하시는 거는 어떤 부분인지 지금 이 상황에서 어떤 부분을 제일 많이 원하시는지 한번 레노몬드로 구체적으로 한번 뽑아볼게요. 여러분들은요 지성과
지혜와 열정을 원한다고 하십니다. 네, 너무 멋지십니다. 1번 뽑으신 분들 마치겠습니다. 2번 뽑으신 분들은 내 마음은 왜 이렇게 복잡하고 나의 생각은 왜 이렇게 엉켜 있을까? 해답이 무엇인지 궁금하다고 하시네요. 네, 거기에 대해서 답을 한번 뽑아볼게요. 왜 이렇게 복잡하게 얽혀 있을까에 대한 이유입니다. 여러분들께서는 하시고 싶은 게 너무 다양하게 이렇게 어떻게 보면 스프레드 돼 있어요. 펼쳐져 있다고 하죠. 그래서 그게 이제 정형화되게 내가 하고 싶은 게 목록이 딱 명료하게 몇 가지만 이렇게 정해져 있으면은 그렇게까지 복잡할 일이 없는데, 이것도 하고 싶고 저것도 하고 싶고, 그러니까 여러분들의 즐거움을 위해서, 특히 자기 개발을 위해서 하고 싶은 목록들이 너무 많아진 거예요. 어느 날 이렇게 보니까 깜짝 놀랄 정도로 많아진 거죠. 그러다 보니까 그 어느 것 하나를 버릴 수가 없는 거예요. 그래서 머리가 이렇게 좀 복잡하고, 그리고 마음도 복잡하고, 내면도 좀 복잡해진 것 같고, 이런 것 때문에 조금 고민이 되셨던 것 같으세요. 근데 이제 사실은 이거는 어떻게 보면 여러분들이 궁극적인 답을 알고 계시는 거거든요. 어쩌면 그런 생각도 들 수 있잖아요. 목록을 쭉 적어서 여기에서 정말 내가 계속 가지고 갈 수 있는 거, 그리고 여기서 제외시켜야 할 거는 무엇인가 하고 질문을 오히려 던져보고 싶은 심정까지 드실 수가 있어요. 어떨 때는 너무 복잡해서. 근데 이거는 다 목적이 여러분들의 즐거움과 행복감, 그리고 자기 발전을 위한 어떤 그런 수단으로 그걸 선정하신 것 같으세요. 그렇기 때문에 그게 다 중요하다고 여겨서 여러분들이 결정하신 거기 때문에 확연하게 거기에서 어떤 부분을 제외시키기도 어렵고, 그렇다고 지금 상황에서 이거를 정말 어떻게 해야 될지 모르겠고 버겁지만은 갖고 가야 된다는 그런 약간의 압박감도 있을 수가 있으세요. 그래서 여기에 대한 어떤 해답을 뽑아봤더니, 제 생각에는 조금은 다시 한번 생각하셔가지고 그냥 내려놓을 건 좀 내려놓는 게 좋겠다, 이렇게 나오신 것 같아요. 네. 예를 들면 한 2개 정도만 조금 눈물을 머금고 라고 해야 될까요? 그냥 아쉽지만 좀 내려놓는 것이 먼 미래를 위해서는 조금 더 좋겠다. 그리고 우리가 적당히 여백이 이렇게 있으면은 또 좋은 쪽으로 또 채워지기도 하고, 아니면은 그 여백만큼 자신이 자유로움을 느껴서 더 기발한 아이디어와 여러분들이 생동감 있게 나아갈 수 있는 그런 요소들이 첨가가 되고 보충이 될 수 있거든요. 네, 그런 측면에서는 필요한 작업이라고 생각이 좀 듭니다. 그럼 여러분들께서 갖고 가셔야 될 거랑 버려야 될 거, 그런 게 대충 어떤 부분이 있을지 대략적으로 한번 뽑아볼게요. 일단은 여러분들이 버리셔야 되시는 거는요, 이런, 어떻게 보면은 여러분들께는 정말 불필요한 마음의 상처를 버리셔야 된다고 하세요. 네. 내가 마음에 이렇게, 어떻게 보면 여기에 이 맥락으로 봐서는요, 여러분들 마음속에 깊숙하게 남아있는 어떤 후회와 아쉬움, 그런 부분인 것 같으세요. 그래서 내가 과거부터 정말 이것만 이루고 싶었는데 계속 못 이루어서 정말 한이 맺혔다, 이런 항목이 있을 수가 있거든요. 자기 개발 항목 중에. 그런 부분을 좀 버리고 갔으면 하는 카드가 나왔습니다. 그런 부분에 대한 어떤 집착 아닌 집착을 좀 버리고 가자, 이런 쪽도 되는 것 같아요. 반드시 그거를 하지 말라는 그런 뜻보다는요, 내 마음의 어떤 얽매임, 이런 부분을 조금 내려놓고, 나는 이게 절대로 안 된다고 생각했던 그런 항목이 있을 거예요. 네, 그런 부분에 대해서 좀 더 자유로운 관점으로 보라는 그런 뜻 같습니다. 그리고 갖고 가셔야 될 거는, 주변에 자신을 지지하고 자신과 이렇게 이야기를 나눔으로써 서로 의견을 교류할 수 있는 친구들, 이렇게 나왔어요. 친구 교우 관계도 될 수 있고요. 이거는 어떻게 보면 예를 들면 스터디 그룹도 될 수 있을 것 같아요. 자신이 공부를 하고 있다고 하면 스스로가 혼자서 하는 공부도 좋지만은, 여기에 이 흐름으로 봐서는요, 주변의 어떤 상호작용으로 이렇게 서로 시너지 얻는 거, 그리고 이제 조언도 얻을 수 있을 것 같아요. 굳이 직접적인 조언이 아니더라도 이 과정에서 여러분들께서 이렇게 좀 아이디어를 얻는 거죠. 네.
혼자서 있었을 때는 그렇게 복잡하던 생각의 어떤 흐름이 주변에 자신과 뜻을 같이 하는 여러 동료들로 인해서 굉장히 정리가 많이 되고 내가 단순해지는 것 같다, 이런 경험을 또 할 수 있는 가능성이 있잖아요. 그래서 그런 부분으로 나온 것 같습니다. 네, 2번 고르신 분들 마치겠습니다. 3번 고르신 분들은 최근 들어서 좀 자신이 느끼기에 약간 내 마음의 어떤 어두운 구석, 이런 부분들에 대해서 생각을 좀 하시게 된 것 같아요. 어쩌면 꿈속에서 좀 어두운 그런 꿈을 좀 꾸다 보니까 내가 어떻게 해서 이런 꿈을 꾸게 됐지? 그리고 무슨 영향을 받아서 이럴까? 이렇게 곰곰이 생각하게 되기도 하고 그렇거든요. 근데 이제 명암이라고 하잖아요. 밝은 면과 어두운 면은 공존할 수 있습니다. 그리고 누구나 자신이 생각하기에 이거는 좀 나의 어두운 구석이야, 그리고 나의 밝은 구석이야, 이렇게 생각하는 그런 부분들이 아주 명확하지는 않아도 그래도 때때로 떠오를 때가 있을 거예요. 그렇기 때문에 내 마음의 어두운 면, 그런 부분이 정확하게 어떤 부분인지 한번 보도록 하겠습니다. 근데 여러분, 내 마음의 어두운 부분이라고 생각했던 그런 부분들이요, 정말 지혜와 여러 가지 어떤 초월적인 여러분들의 인품의 측면, 그런 부분에서 어, 어떻게 보면 심연이라고 볼 수 있겠어요. 깊은 연못처럼 여러분들의 내면이 그만큼 깊고 넓기 때문에 그렇게 느껴졌던 것 같습니다. 네, 좋은 카드 나왔어요. 엄청 좋은 카드예요. 네, 그렇기 때문에 이거는 여러분들의 어떤 어떻게 보면은 이미 어느 정도 갖춰져 있었던 여러분들만의 내적인 역량, 이런 부분을 은연중에 이제 좀 느끼기 시작하신 것 같으세요, 여러분들께서. 나의 어떤, 내가 미처 깨닫지 못하고 있었던, 베일에 가려져 있던 나의 진정한 모습 있잖아요. 그런 부분이 근데 실제로는 생각보다 높은 경지라는 거, 그런 부분들에 대해서 나온 것 같습니다. 네, 그럼 여러분들께서 고민을 하신 것 수도 있겠지만은 어쩌면 궁금했을 수도 있을 것 같아요, 이런 부분들에 대해서. 네, 근데 앞으로도 이 과정 자체가요, 조금 확연히 이렇게 또 드러나서 나는 나의 내면이 어떻고 나는 어떤 사람인가에 대한 철학적인 질문에 대한 명확한 답이 당장 나오면 좋겠지만은, 그래도 차츰차츰 본인이 스스로 깨닫기까지는 이 우물물을 그러니까 조금 길어 올리듯이 끊임없이 그것도 천천히 어떤 과정이 필요할 것이라고 이렇게 나왔습니다. 그렇기 때문에 마음을 조금 여유롭게 가지시고, 또 한편으로는 자기 스스로의 내면에 대해서 관심을 이렇게 가지는 어떤 설레임을 느껴도 좋을 것 같다는 생각이 좀 들었어요. 네. 조언으로는 6이 나왔습니다. 균형을 잘 잡으실 것. 어쩌면 이런 부분들이 형이상학적이고 초월적인 그런 영역에 좀 더 가까울 수 있어요. 그래서 여러분들께서는 이렇게 천천히 우물물을 길어 올리듯이 자신의 내면을 또 성찰하면서도 한편으로는 현실에 대한 그런 부분들에 대한 이성적인 관점으로 이렇게 균형을 이뤄가면서 차근차근 이렇게 나아가시면 어떠실까? 그런 밸런스에 대한 카드가 조언으로 나왔습니다. 네, 3번 고르신 분들 마치겠습니다. 자, 4번 고르신 분들. 4번 고르신 분들은 요즘에 어떤 물질적인 풍요로움, 이런 부분에 대해서 좀 생각을 하신 것 같으세요. 우리 왜 경제적 자유라고 하잖아요. 자신이 뭔가를 하고 싶은 그런 부분들이 많은데 그것이 경제적인 이유 때문에 좀 방해가 되지 않을까, 좀 더뎌지지 않을까 하는 그런 불안감 같은 부분, 약간의 불안감, 그리고 이제 경제적 자유를 궁극적으로 추구하고 싶은 그런 마음. 근데 이런 물질적인 풍요를 원하는 그런 가장 기본적인 근간이 되는 이유가 뭘까요, 여러분들께? 거기에 대해서 좀 알아보는 시간을 가지면 어떨까 싶습니다. 나는 왜 경제적인 자유를 원하는 걸까요? 여러분들은 이렇게 뭐든지 자신의 것으로 좀 하고 싶어 하시는 그런 호기심도 많으시고요.
자신에 대한 어떤 개발에 시키고 싶은 그런 의욕이 굉장히 충만하신 걸로 보이세요. 그래서 나는 뭐든지 흡수하고 지식이면 지식, 그리고 기술이면 기술, 이런 걸 다 습득하고 싶고 우리 지구상에 있는 여러 가지 재미있는 게 너무 많다. 이런 생각을 하시는 것 같으세요. 근데 그런 여러 가지 구성 요소들이 굳이 현실적이지 않은 그런 부분들이 조금 많으신 것 같아요. 이게 좀 철학적이거나 형이상학적이거나 이제 당장 이렇게 그거를 한다 그래서 여러분들께 물질적인 소득이 들어가는 건 아니고 또 눈에 확연히 보이는 그런 현격한 그런 업그레이드가 당장 되는 것 같이 보이지 않아도 아는 그런 영역이라고 생각이 됩니다. 근데 이건 여러분들께는 이런 부분들이 엄청난 가치를 가지는 거죠. 그리고 사실은 그게 맞을 수도 있는 그런 부분이고요. 네. 그래서 굳이 눈에 보이는 것과 현실적으로 물질적인 것만이 다는 아닐 수 있잖아요. 그래서 여러분들의 어떤 가치 수준에서 내가 이게 가치 있다고 여기는 그런 부분들을 충분히 그걸 이루고 습득하기 위해서 들여지는 비용적인 측면에서 나는 그런 물질적인 요소가 필요하겠다. 그런 수단적인 의미가 큰 것 같아요. 그리고 궁극적으로 여러분들은 여러분들과 뜻을 같이 하는 사람들, 공동체를 이루고자 하는 그런 마음이 있으신 것 같으세요. 근데 그러자고 하면은 아무래도 우리는 현실에 몸담고 있는 인간이기 때문에 여러 가지 경제적인 그런 부분들에 서포트가 있어야만 하거든요. 그래서 이런 부분들, 그래서 어쩌면은 여러분들은 끊임없이 학습하고 탐구하고 여러분들 내면을 키워나가는 그런 과정, 그리고 내가 정말 많은 부분들을 경험하고 싶다는 그런 마음, 이런 부분들이 이제 근간이 되시는 것 같으십니다. 그래서 여러분들이 이런 흐름을 계속 갖고 이렇게 지내셨을 때 그럼 여러분들이 경제적 자유를 누리실 수 있으신지, 글쎄요. 일단은 이런 과정 자체가 이렇게 G 카드 나왔거든요. 이거는 손실이에요. 약간씩 손실. 어디론가 자꾸만 새 나가는 것 같다. 내가 돈을 벌어도 자꾸만 원점이거나 아니면은 약간의 마이너스이거나 이래서 좀 마음이 계속 쓰인다. 이런 카드가 나왔어요. 그래서 요럴 수가 있는데, 일단 흐름을 계속 볼게요. 근데 여러분들은 이제 그 와중에 계속적으로 이상을 추구하시는 거예요. 하늘의 별을 보듯이 여러분들만의 이상, 꿈을 꾸는 거죠. 형이상학적이고 다소 현실하고는 조금 거리가 있는 그런 부분들. 네. 근데 계속 이렇게 하시다 보면 하나만 더 뽑을게요. 일단은 여러분들께서 어떤 성별하고 관련 없는 인간, 사람으로 인해서 서로 시너지를 얻어가지고 어느 정도 이제 충족이 되는 그런 부분들이 있겠다, 이렇게 나오시는 것 같아요. 궁극적으로 여러분들이 원하시는 거는 또 이런 그룹 원하시고요. 또 사람에 의해서 힘을 얻고 이렇게 되실 것 같으십니다. 그래서 어떻게 보면 맞물린 그런 부분이기 때문에요. 조금 이제 시간을 두고 지켜보시면서 스스로의 마음의 어떤 하고자 하는 열망과 그리고 어떤 현실적인 환경적인 요소 그리고 인간관계 이런 부분에 대한 삼각형을 딱 그려보셔서 같이 조율하시면서 템포를 좀 맞춰 나가시면 어떠실까 하는 그런 직관적인 조언도 같이 드려보고 싶어졌습니다. 네, 오늘 장시간 고생 많으셨습니다. 감사합니다.